날씨가 좀 선선하니 좋은 것 같은데요. 잡았다. 특히 이 분홍 말랑이들. 진짜 내 아침 힐링. 하이파이브. 새싹이 많이 자랐는지 볼까요? 많이 자랐어. 많이 자랐다. 먹겠다는 의지. 운동하러 나왔고요. 한번 열심히 뛰어가 보겠습니다. 이거 진짜 미쳤다. 이게 바로 에메랄드빛 바다. 돌아갈 수 있겠지. 너무 힘드네요 오늘. 너무 더워. 바다 한번 만져볼까? 완전 시원할 것 같은데. 바다야. 바다도 시원해. 바다가 진짜 이 맛에 영덕합니다. 진짜 이거 보여주고 싶다. 이 화면으로도 이쁜데 실물이 진짜 너무 이뻐요. 한 번 더. 세부 안 가도 됩니다. 다시 온 만큼 가야 하기 때문에 너무 루즈해지면 다시 뛰어갈 때 다리 무겁거든요. 다시 화이팅. 이제 도착했어요. 성공. 해냈다. 해냈다. 너무 오랜만에 여기 말도 안 나오는 힘들어서 런닝머신 아닌 땅에서 달리니까 너무 힘드네요. 빨리 씻고 좀 쉬어야겠다. 오늘은 불떼기 불멍을 할 거예요. 불멍을 하기 전에 엄마가 알려준 꿀팁이 있거든요. 마른 나뭇가지를 끊어와야 돼. 호두의 옆에 나뭇가지를 엄마가 뜯으랬는데 잘 안 뜯기네. 호두야, 너는 왜 그래? 너는 왜 해 거야? 이거를 호두 똥 짱 많아.
이건 똥무덤인데? 우선 이 정도만 들고 한번 굴떼기에 도전해 보도록 하겠습니다. 나뭇가지를 마른 나뭇가지 보이시나? 하고 이거를 내 아빠처럼 할 수 있을까? 이제 하나 끼. 좋아. 어떻게 해? 난 아빠의 딸이 아닌가. 불 떼기 전에 나무 패다가 끝나겠는데? 공포의 쓴맛. 이렇게 여러분. 오, 부셨다. 좋아. 여기 이쪽에 하면 될 것 같아. 나 이제 잘해. 우선 장작을 패서 이렇게. 힘들어. 넣고 불. 이렇게 라이터. 해서 여기에 마른 나뭇가지 붙게. 종이 맡으면 안 되는데. 한 방에 성공하나? 역시 전 캠핑장 부모님 밑에서 자란 게 맞는 것 같아요. 한 방에 성공했어요. 원래 불멍에는 마시멜로 구워 먹어야 되는데. 짠!
갑자기 화장한 제가 나와서 놀라셨죠? 이번 편 너무 날것인 제 모습인 것 같아서 마무리는 예쁘게 하고 싶어 화장했을 때 마지막 마무리 영상을 찍게 되었습니다. 보시다시피 저는 정말 재밌게 이번 주도 알차게 보냈고요. 다음 주에 은빈 일상도 어떤 걸 할지 궁금하시죠? 기대해주세요. 이번 편도 봐주셔서 감사합니다.